ގުޅިގެން ލުއިލިބޭނެ އެމްއެފުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. އިތުބާރާއެކު 24 ގަޑިއިރު ތެރޭ ރައްދުކޮށްދެން. އައްސަލާމު ޢަލައިކުމް. މަންސާ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ މަންސާއެކު ބައްދަލުކޮށްލަނީ ފާތުން. އަދި އަޅުގަނޑު ހައްވާ މުޙައްމަދު. އަދި ދެން އަޅުމެން މިރޭވެސް ހަމަ މުހިއްމު ހަބަރުތަކަށް ބަލާލާނެ. މުހިއްމު ހަބަރުތަކަށް މިރޭ ބަލާލާއިރު މިރޭ އެބަ ފާހަގަކުރެވޭ، މި އިންޑިއާ މިނިސްޓަރ ޝާހިދު އިންޑިއާ ސަފީރާ ބައްދަލުކުރައްވާފަ އެބަވޭ. މި ހަބަރުވެސް އެބަ ފާހަގަކުރެވޭ. އޭގެ އިތުރުން ދެން މި އުމަރު ނަސީރު އަޅުމެންގެ އިތުރު ކާފު ޕްރޮގްރާމަށް ވަޑައިގެންފަ ވާތީ އެމަނިކުފާނު ދެއްކެވި ވާހަކަތަކަށް ވެސް އަޅުމެން ކުޑަކޮށް ބަލާލާނެ. އޭގެ އިތުރުން 241 ކޮމިޓީގެ އިންކުއަރީ ރިޕޯޓްގެ ތަފްސީލް މަޖިލިސް މެމްބަރުންނާ ހިއްސާކޮށްފަވާ ހަބަރުވެސް މި ފާހަގަކުރެވޭ ހަބަރެއް. ހަމަ މި ތިން ހަބަރަށް މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލެވޭތޯ ބަލާނެ ނޫންތޯ. ދެން އެންމެ ފުރަތަމަ އަޅުމެންނަށް މި އިންޑިއާ ސަފީރާ ޝާހިދު ބައްދަލުކުރައްވާފަވާ މި ހަބަރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެބަ ހައްވި. އެއީ މި ވަރަށް ބޮޑަށް ހޫނުވެފަވާ ދަނޑިވަޅެއްގަ މި މިނިސްޓަރ ޝާހިދު މި ބައްދަލުކުރެއްވީ، މި އިންޑިއާގެ ރާއްޖެ ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ސަންޖޭ ސުދީރާ މިއަދު ބައްދަލުކުރައްވާފަ މިވަނީ. އެ ބައްދަލުކުރެއްވުމަށްފަހު އެމަނިކުފާނު ކުރައްވާފަވާ ޓުވީޓެއްގަ ވިދާޅުވެފަ ވަނީ، ބައްދަލުކުރެއްވުމުގަ މި މަޝްވަރާ ކުރެއްވުނީ ގްރޭޓާ މާލެ ކަނެކްޓިވިޓީ ޕްރޮޖެކްޓާ ގުޅޭ މަޝްވަރާތައް ކުރިއަށް ގެންދާނެ ގޮތާ ދޭތެރޭގަ ކަމަށް. ދެން އެއީ އެ މަޝްވަރާތައް ކަމަށް މައިގަނޑު ގޮތެއްގަ ކުރިއަށް ދިޔައީ، ފޯކަސް ކޮށްލާފަ މިއޮތީ މި އިންޑިއާއާ ރާއްޖެއާ ދެމެދުގަ މި ހިނގާ ޕްރޮޖެކްޓްތަކުގެ ޑިވެލޮޕްމަންޓްތަކާ ބެހޭ ގޮތުން ކަމަށް. އެހެން ނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މިއީތޯއޭ ހަމައެކަނި މިވަގުތު އިންޑިއާ ސަފީރާ ބައްދަލުކުރައްވާފަ މިނިސްޓަރަކު ދައްކަވާނެ ވާހަކަޔަކީ. އެއީ މިހެން ބުނަންޖެހޭ މައިގަނޑު ސަބަބަކީ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފާހަގަކުރެވޭނެ، މި ދެތިން ދުވަހެއްގަ ފާހަގަކުރެވުނު އިންޑިއާގެ ސަފީރު ހާއްސަ ގޮތެއްގަ ސަންޖޭ ސުދީރް މި ކޮމިޓީގެ މެމްބަރަކަށް ގުޅުއްވާފަ، މުގައްރިރަކަށް ގުޅުއްވާފަ މި ވިދާޅުވަނީ އެމަނިކުފާނަށް މި ތްރެޓް އޮތް ކަމަށް. ސެކިއުރިޓީގެ މި ކަންތައްތަކާ ވަރަށް ބޮޑަށް މި ސުވާލު އެބަ އުފެދޭ ކަމަށް. ހަމަ ވަރަށް ބޮޑަށް އެ ސެކިއުރިޓީއާ މެދު ސުވާލު އުފެދިގެން މި ބައެއް މީޑިއާތަކަށް ފިޔަވަޅު އަޅައިދިނުމަށް އެދި އެމަނިކުފާނުގެ މި ކަރާމަތަށް ބުރޫ އަންނާނެ ފަދަ ވާހަކަތަކެއް ދައްކަވާތީ. ދެން ވަރަށް ބޮޑަށް ހޫނުވެގެން ދިޔަ މައްސަލައެއް އެ މައްސަލައަކީ. އެ މައްސަލައާ ގުޅިގެން ފޮރިން މިނިސްޓްރީން ބަޔާނެއް ވެސް ނެރުނު މީޑިއާތަކަށް އިލްތިމާސް ކޮށްފަ ހަބަރުތައް ގެނެސްދިނުމުގަ ތަންކޮޅެއް ބަލާލައިގެން ހަބަރުތައް ގެނެސްދޭން. ހަމަ މިފަދަ ދަނޑިވަޅެއްގަ އަދި ހަމަ މި އިންޑިއާ ހައި ކޮމިޝަނަށް ނުރައްކާ އޮތްކަމަށް ބުނެ މި ވާހަކަތަކެއް ދެކެވެމުންދާ ދަނޑިވަޅެއްގަ ފުލުހުން އެ މައްސަލަ ތަހުގީގު ވެސް ކުރަމުންދާ ދަނޑިވަޅެއްގަ މިނިސްޓަރ މި ބައްދަލުކުރެއްވި، ބައްދަލުކުރައްވާފަ ހަމައެކަނި ދައްކަވާނީ މި އިންޑިއާ ރާއްޖެއާ ދެމެދުގަ މިއޮތް ގުޅުމުގެ ވާހަކަ ތޯ ނޫނިއްޔާމު މި ޕްރޮޖެކްޓްތަކާ ބެހޭ ގޮތުން ދައްކާ ވާހަކަތައް ތޯ މި ސުވާލެއް ނޫންތޯ؟ އާދެ، މި ފާތުން ތި ފާހަގަކުރެއްވި ގޮތަށް މިއަދު އިންޑިއާގެ މި ހައި ކޮމިޝަނަރ އަދި ފޮރިން މިނިސްޓަރ ބައްދަލުކުރައްވާފަ މިވަނީ އިންޑިއާއާ ރާއްޖެ ގުޅުމާ ދެމެދުގަ މި ގުޅުމާ ދެމެދު ހޫނުވެފަ މައްސަލައެއް ގޮތުގަ މި ގުޅުން މި ހީނަރުވާން އުޅޭ ފަދަ ކަންތައްތަކެއް ނޫނީ އެފަދަ އިޝާރާތްތަކެއް ފެނިގެންދާ ދަނޑިވަޅެއްގަ ޚުދު އިންޑިއަން ހައި ކޮމިޝަނުން ވެސް އިންޑިއާ ވެސް ބުނެފަ މިވަނީ ރާއްޖޭގަ މި ހިނގާދާ މައްސަލަތަކާ ގުޅިގެން އެ ފަރާތްތަކަށް އެބައޮތޭ ފުރާނައަށް ސަލާމަތާ ނުރައްކާވާ ފަދަ ކަންތައްތަކެއް ހިނގާދާނެ ކަމަށް ބުނެ. އަދި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އިންޑިއަން އެމްބަސީ، ރާއްޖޭގަ ހުންނަ އިންޑިއާގެ އެމްބަސީ ގޮއްވާލާނެ ކަމަށް ބުނި މީހެއް ވެސް މިވަނީ ސޯޝަލް މީޑިއާގައި އެ ވާހަކަ ދެއްކި މީހަކު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސް ބަންދުގެ މުއްދަތު ވެސް ޖަހާފަ ދުވަސްވަރެއްގަ ބައްދަލު ކުރެވިގެން ދިޔަ ކަމެއް ފާހަގަ. ދެން މި ބައްދަލުކުރެއްވުމުގެ މުޅި މައިގަނޑު ތަފްސީލްތަކެއް ޝާހިދު ހިއްސާ ކުރައްވާފައެއް ނުވޭ. އެހެންނަމަވެސް ވިދާޅުވެފަ ވަނީ ފާތުން ތި ފާހަގަކުރެއްވި ގޮތަށް ޕްރޮޖެކްޓްތަކާ ގުޅޭގޮތުންނޭ ކަނެކްޓިވިޓީ، އިންޑިއާ ސަރުކާރާއެކު ގުޅިގެން މި ކުރިޔަށްގެންދާ ކަނެކްޓިވިޓީ ބްރިޖާ ގުޅޭގޮތުންނޭ ވާހަކަތައް ދެކެވިގެންދިޔަ. އެހެންނަމަވެސް ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ފޮރިން މިނިސްޓަރާ އިންޑިއާ ހައި ކޮމިޝަނަރާ މިފަދަ ގަޑިއެއްގަ ބައްދަލުވެގެން ދާއިރުގަ ހަމަ ގައިމުވެސް އެފަރާތްތަކުގެ ކަންބޮޑުވުންތައް ހިއްސާ ކުރައްވާފާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ބެލެވިގެންދޭ. އެއީ މި ހަމަ ގައިމުވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ މުގައްރިރަށް ގުޅުއްވާ އެ ފަރާތްތަކުގެ ކަންބޮޑުވުން ހިއްސާ ކުރައްވާ. އަދި އެއާއެކު މި އިންޑިއަން ހައި ކޮމިޝަންގެ ސެކިއުރިޓީ ވަރުގަދަ ކޮށްފާ ދަނޑިވަޅެއްގަ އަޅުގަނޑެއް ނުދެކެން އެފަދަ ވާހަކަތަކެއް ނުދެކެވި ބައްދަލުވުން ނިމިގެންދާނެ ކަމަށް. އެއީ ކޮންމެ ގޮތެއްވެސް ގައުމެއްގެ ދެމެދުގަ އޮންނަ މި ޑިޕްލޮމެޓިކް މިޝަންތަކުގެ ކަންތައްތައް ނޫނީ ޑިޕްލޮމެޓިކް މިޝަންތަކާގަ މި ހިނގާދާކާ ހީނަރުވެގެންދާ މައްސަލަތަކާ އާއްމު ގޮތެއްގަ ފޮރިން މިނިސްޓަރަކާ އެ ވާހަކަތައް ދެކެވި މަޝްވަރާ ކުރެވިގެންދާނެ. އަދި ހަމަ މި އިންޑިއާއާ ގުޅޭގޮތުން ރާއްޖޭގެ މީޑިއާގަ މި ޝާއިޢުކުރެވުނު ޚަބަރާ ގުޅޭ ކަންތައްތަކުގަވެސް ހަގީގަތުގަ އިންޑިއަން އެމްބަސީން ދާން އޮންނަ މަގަކީ ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް އެފަރާތަށް ފިޔަވަޅު އެޅުމަށް ނޫނީ ކަންބޮޑުވުން ހިއްސާ ކުރުމަށް މި އޮންނަނީ. އެއީ މި މިސާލަކަށް ޑިޕްލޮމެޓިކް މިޝަންތަކުގެ ކަންތައްތައް ކުރިއަށް ދާ ގޮތަށް ބަލާއިރު އެބައޮވޭ ވިއެނާ ކޮންވެންޝަނެއް ހެދިފަ. އެ ކޮންވެންޝަންގެ ބައިވެރިވެފަ، އެ ކޮންވެންޝަންގެ 41 ވަނަ މާއްދާއާ ޚިލާފްވެފަ ވަނީ އިންޑިއާ ކަންތައްތައް ކުރި ގޮތާ ގުޅޭގޮތުން. އެހެންކަމުން އަޅުމެންނަށް މި ހިނގާދިޔަ ކަންތައްތަކުގަ ވަރަށް ބޮޑަށް ބެލެވިގެންދޭ މި މަޝްވަރާތައް ކުރިއަށް ދާނެ ކަމަށް. ދެން އިންޑިއާއާ ރާއްޖެއާ ދެމެދުގަ މި ގުޅުމަށް ބަލާއިރު ހަގީގަތުގަ ރާއްޖެއާ އިންޑިއާގެ ރައްޔިތުންނާ ދެމެދުގައެއް ނޫން ގުޅުމެއް މި ހީނަރުވެގެން މިއުޅެނީ ގުޅުން. މި ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ މިހާރު އުފެދިގެން މިއުޅޭ ހަލަބޮލިކަމުގެ ތެރެއަށް އިންޑިއާ ކޮންމެ ފަރާތަކުންވެސް އަޅުމެންނަށް ފެންނަމުންދަނީ ވެރިކަން ބަދަލުވުމަށްފަހުގަ ދެން އެ ގެންގުޅޭ ފޮރިން ޕޮލިސީއަކާ ގުޅިގެން އޮޕޮޒިޝަންގަ ތިބޭ ފަރާތަކުން އުފައްދަމުންދާ ސުވާލުތަކާ ދައްކަމުން އަންނަ ވާހަކަތަކާ ގުޅިގެން ރައްޔިތުންގެ ހިތު ތެރޭގަ މި ޖަޒްބާތަކެއް އުފެދި ނޫނީ ރައްޔިތުންގެ ލޭކެކިގެންދާ ތަން ފެނިގެން މިދަނީ. އިންޑިއާއާ ގުޅޭ ކަންތައްތަކުގަވެސް ހަގީގަތުގަ ގައުމު ދެކެ އެއްނޫން ރުޅިއައިސްގެން މިއުޅެނީކީ. އިންޑިއާގެ ރައްޔިތުން ދެކެއެއްވެސް ނޫން ދިވެހިން ރުޅިއައިސްގެން މިއުޅެނީ. އެހެން ނަމަވެސް އިންޑިއާއާ އެކުގަ ސަރުކާރުން މި އެހެން ގައުމުތަކަށްވުރެ ގާތް ގުޅުމެއް ބާއްވަމުން އައިސް އިންޑިއާއަށް ހުރިހާ ޕްރޮޖެކްޓްތަކެއް މި ސަރުކާރުގެ ގިނަ ޕްރޮޖެކްޓްތަކެއް އިންޑިއާއަށް ދެވި އަދި އެއާއެކުގަ އިންޑިއާގެ ސިފައިންގެ ޕްރެޒެންސް ނޫނީ އިންޑިއާ ސިފައިން މި ގައުމުގަ މިހާރު ހަރަކާތްތެރިވަމުންދާ މިންވަރު ބޮޑުވެގެން ދިޔުމުގެ ސަބަބުން އެކަމުގެ ކަންބޮޑުވުން ރައްޔިތުން ފާހަގަކުރަމުން މިއަންނަނީ. ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ބޭނުމެއް ނުވާނެ އެ ގައުމެއްގަ އެހެން ބައެއްގެ މިލިޓްރީއެއް އޮންނާކަށެއް. ރާއްޖޭގެ އެއްވެސް ކަމެއް ބެލެހެއްޓުމަށްޓަކާ ނޫނީ ރާއްޖޭގެ އެއްވެސް ކަމެއް ރަނގަޅުކުރުމަކަށް ވެސް އެހެން ގައުމެއްގެ މިލިޓްރީއެއް އޮތުމަކަށް އެއީކީ އެއްވެސް ބަޔަކު ބޭނުންވާނެ ކަމެއް ނޫން. ދުނިޔޭގެ އެހެނިހެން މިއަންނަނީ އެ މަންޒަރުތައް. މިސާލަކަށް ބަލާކަމުގަ ވެއްޖެއްޔާ އަޅުމެންނަށް ފެނިގެންދިޔަ އިރާގާ އެމެރިކާއާ ކުރެވުނު ހަނގުރާމައަށް ފަހުގަވެސް އިރާގު އެމެރިކާގެ ސިފައިން ތިބީ އިރާގުގެ ސަލާމަތަށް ރައްކަލަކަށެއް ނޫނީ އިރާގު ރަނގަޅުކުރުމަށްޓަކައޭ ބުނެފަ އެމެރިކާގެ ސިފައިން އެތާ ތިބީ. އެހެންނަމަވެސް ވެގެންދިޔައީ އެހެންތޯ؟ އޭގެ ސަބަބުން އެމެރިކާގެ ރައްޔިތުންގެ ފަރާތުން އެތައް ދަތި އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހުނީ އިރާގުގެ ރައްޔިތުންނަށް. އެތަކެއް އަންހެނުންނަށް މި ބަދައަޚްލާގީ އަމަލުތައް ހިނގާ، އެތަކެއް އަންހެނުންނާ ދޭތެރޭ އިހާނެތިކޮށް ކަންތައްތައް ކުރެވި، އެތައް އެތައް މައްސަލަތަކެއް އެމެރިކާގެ ސިފައިންގެ ފަރާތުން މި އުފެދިގެން ދިޔަ. އެއާއެކު ހަމަ އެ ގައުމުގަވެސް ދެން އައިސް އަޅުމެން ފާހަގަކޮށްލާނެ އަފްޣާނިސްތާނަށް ބަލާއިރު، އަފްޣާނިސްތާނުގަވެސް ހަމަ މިފަދަ ގޮތަކަށް ފެނިގެން ދިޔަ. އެހެންކަމުން ގައުމެއްގެ ރައްޔިތުން އެހެން ގައުމެއްގެ މިލިޓްރީއެއް އޮތުމުގެ ސަބަބުން އެބަ ދޭ އެ ގައުމެއްގެ ހަމަނުޖެހުމަށް ވެސް ބުރޫތަކެއް އަރައިގެން ރައްޔިތުން އެބަ ޖެހޭ އޭގެ ތެރޭގަ ތަކުލީފަކަށް ވެގެންދާން. އެހެންކަމުން އެއްވެސް ގައުމަކުން ބޭނުމެއް ނުވާނެ. ރާއްޖޭގެ ރައްޔިތުން ވެސް ފާހަގަކުރަމުން މި އަންނަނީ އެ ކަންތައް. ދެން ސަރުކާރަކުން މި ސީދާ އިދިކޮޅުން ވެސް އަދި އެހެނިހެން ފަރާތަކުން ސިޔާސީ ފަރާތަކުން ވެސް އުފައްދަމުންދާ ސުވާލަކީ، ރާއްޖޭގަ ތިބީ ކިހާ އަދަދެއްގެ އިންޑިއާ ސިފައިންނެއްތޯ؟ ސަރުކާރުން މިހާތަނަށް އައިއިރުގަ އިންޑިއާގެ ސިފައިން ރާއްޖޭގަ ތިބި އަދަދު ހާމަކޮށްދީފައެއް ނެތް. އަޅުން ދެކޭ ގޮތުގަ ރައްޔިތުންގެ ހިތު ތެރޭގަ މި އުފެދިފަ އޮތް ޖަޒްބާތަށް ނޫނީ ރުޅިވެރިކަމެއް ކަމަށް ފިނިކަމެއް ގެނެސްދެވެން ވެސް އޮތީ ސަރުކާރަށް. ސަރުކާރުން ރައްޔިތުން އުފައްދަމުންދާ ސުވާލަށް ޖަވާބު ދޭންވީ ކިހާ އަދަދެއްގެ ސިފައިން ކަމެއް ތިބީ. އަޅުގަނޑަށް ލިބިފަވާ މައުލޫމާތަކަށް ބަލާއިރުގަ، އިންޑިއާގެ ސިފައިން ހެލިކޮޕްޓަރު ދުއްވުމަށްޓަކާ ރައީސް ޔާމީންގެ ސަރުކާރުގަ ވެސް 64 ސިފައިން ތިބި. އެއާއެކުގަ ދެން ނޮވެމްބަރު 3ގެ ހަމަލާއަށް ފަހުގަ، ނޮވެމްބަރު 3، 1988 ގަ ރާއްޖެ ދެވުނު އަނެއް ހަމަލާގަ އޭރު މި އޭރުގެ ރާއްޖޭގެ ވެރިކަމުގަ ހުންނެވި ރައީސް މައުމޫން އިންޑިއާގެ އެހީއަށް އެދުމާއެކު އިންޑިއާގެ އަސްކަރިއްޔާ މިތަނަށް އައިސް ރާއްޖޭގެ ރައްޔިތުންނަށް އެހީވެދިން. އެއަށްފަހުގަ އިންޑިއާގެ ސިފައިން ވެސް މިތާނގަ އެ ތިބި ތިބުމުގަ އެއް އަހަރު ދުވަހަށްވުރެ ގިނަ ދުވަސް ވަންދެކަށް ރާއްޖޭގަ ތިބި. ދެން އެކަމާ ގުޅޭގޮތުން އަޅުމެން އުފައްދަމުންދާ ސުވާލުތަކާ ގުޅޭގޮތުން ސިޔާސީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ވިދާޅުވެފަވާ ވާހަކަތައް ފާހަގަކުރެވިގެންދޭ. އެގޮތުން ރޭގަ އިތުރު ކާފު ޕްރޮގްރާމްގަ އަޅުގަނޑު އުމަރު ނަސީރާ ވެސް އެ ސުވާލު އުފެއްދިން. އޭރު އިންޑިއާ ސިފައިން ރާއްޖޭގަ ތިއްބޭ އެއް އަހަރު ދުވަހަށްވުރެ ގިނަ ދުވަސް ވަންދެކަށް. ރާއްޖޭގެ ސަލާމަތާ ނުރައްކަލަކަށް ކަމެއް ވެފައެއް ނެތޭ. އެއާ ގުޅިގެން އުމަރު ވިދާޅުވެފަ ވަނީ އޭރުވެސް އިންޑިއާ ސިފައިން ރާއްޖޭން ފޮނުވާލީ ވަރަށް ބުރަ މަސައްކަތުންނޭ، އިންޑިއާ ސިފައިންނެއް ދާކަށެއް ބޭނުމެއް ނުވިއޭ، އެތައް މަސައްކަތެއް ކުރަން ޖެހުނޭ ފޮނުވާލުމަށްޓަކާ. އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ކޮންމެވެސް މިންވަރަކަށް އިންޑިއާގެ ޝައުގުވެރިކަން މި ދާ ވާހަކަތަކަށް ބަލާއިރުގަ، އިންޑިއާގެ ޝައުގުވެރިކަން ކޮންމެވެސް މިންވަރަކަށް ރާއްޖޭގަ އިންޑިއާ ސިފައިން ތިބުމުގެ ޝައުގުވެރިކަމެއް ހުރިކަން މި ހިނގާދާ ހާދިސާތަކުގެ ތެރެއިން ފާހަގަ ކުރެވިގެންދޭ. ދެން ހަމަ ދެކެވުނު ވާހަކަތަކަށް ބަލާއިރުގަ، ރައީސް މި ނަޝީދްގެ ދައުރުގަ އިންޑިއާގެ ހެލިކޮޕްޓަރުތައް ރާއްޖެއަށް ދީ، އަދި އިންޑިއާގެ ސިފައިން ރާއްޖޭގަ ތިބުމަށްޓަކާ މި ސޮއިކުރެވުނު އެއްބަސްވުމެއްގެ ދަށުން އިންޑިއާގެ ސިފައިން ތިބި. އަޅުގަނޑު ހަނދާންވާ ގޮތުން، އަޅުގަނޑު ހަނދާން ކުށްކަމުގަ ނުވާނަމަ، މި ރައީސް ޔާމީންގެ ވެރިކަމުގެ ތެރެއިން އެއްބަސްވުމުގެ މުއްދަތު ހަމަ އެއްބަސްވުން އާކުރަން ޖެހުނީ. އެއާގަ ރައީސް ޔާމީން އެއްބަސްވުން އާކުރާކަށެއް ބޭނުމެއް ނުވި. އާކުރަން ބޭނުން ނުވެ އިންޑިއާގެ ސިފައިން ފޮނުވާލަން ބޭނުންވި. އެހެންނަމަވެސް އެކަމާވެސް އޭރު އިންޑިއާ ސިފައިން އިންޑިއާއިން ދެކޮޅު ހަދާފައިކަން ފާހަގަކުރެވިގެންދޭ. އެހެންކަމުން މި ހިނގާފަހުރި ހާދިސާތަކަށް ނޫނީ ރާއްޖޭގެ ސިޔާސީ ދާއިރާގަ މި ފަރާތްތަކުން ދައްކާފައިވާ ވާހަކަތަކަށް ބަލާކަމުގަ ވެއްޖެއްޔާމު، އެ ފަހަރުގަ އިންޑިއާގެ ޝައުގުވެރިކަމެއް އޮތީ ކަމަށް ބެލުމުގެ ފުރުސަތު އެބައޮތް. އެހެންކަމުން ސަރުކާރުން މިހާރު ސަރުކާރުން އިންޑިއާއާއެކު މި ބާއްވަމުން އަންނަ ގުޅުންތައް، މި ސޮއިކުރެވޭ ސޮއިކުރެވުންތައް، މި އިންޑިއާގެ މިލިޓަރީ ރާއްޖޭގަ ތިބީ ކިހާ އަދަދެއްގެ ބައެއްކަން މިކަން ރައްޔިތުންނަށް ހާމަ ކޮށްދޭން އެބަޖެހޭ. ރައްޔިތުންގެ ހިތުގަ މިހާރު އިންޑިއާ ދޭތެރޭ މި އުފެދިފަވާ ރުޅިވެރިކަން، ނަފްރަތު، މިކަން މި މައިތިރި ކުރަން އެބަޖެހޭ. ރައްޔިތުންގެ އިހުސާސްތަކަށް ކޮންމެސް ކަހަލަ ފިނިކަމެއް ގެނެސްދޭން ސަރުކާރު މަސައްކަތް އެބަ ކުރަންޖެހޭ. މި ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް ހިނގާ ކަންތައްތައް ސިޔާސީ މަންފާއަކަށްޓަކާ ނޫނީ ދެކެވޭ ވާހަކަތައް، އަދި ގައުމު ދެކެ ލޯބިވާ ބަޔަކު ތިބޭ ކަމުގަ ވެއްޖެ. ބައެއް މީހުން ކަންތައްތަކާ ގުޅޭ ގޮތުން މި އެކްޝަންސްތައް ނަގާ ގޮތް ތަފާތު ވެގެންދޭ. އެކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މީހަކު ސޯޝަލް މީޑިއާގައި ދެއްކި ވާހަކަ. ހަގީގަތުގަ އަޅުގަނޑެއް ނުދެކެން އެއްވެސް ދިވެހި ރައްޔިތަކު ބޭނުންވާނެހެނެއް. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އިންޑިއާ އެމްބަސީ ގޮއްވާލާނެ ކަމަށް. އެހެންނަމަވެސް ޖަޒުބާތުގަ ރުޅި އަންނަ ވަގުތު ފަހަރުގަ އެއްޗެއް ބުނެވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންކަމުން މިފަދަ ދެވަނަ ހާދިސާއެއް ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާވެސް ސަރުކާރުން ރައްޔިތުންގެ މިހިރަ ކަންބޮޑުވުންތަކަށް ސުވާލުތަކުގެ ޖަވާބު ދޭން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. އާދެ، ދެން މި އެންމެ ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ ދެންމެ ހައްވިއްދި ފާހަގަކުރި ކަންތައްތަކުގެ ތެރޭގަ، މި ރައީސް މައުމޫންގެ ދައުރުން ފެށިގެން މިހާތަނަށް އިންޑިއާގެ ސިފައިން ރާއްޖެއިން ފޮނުވާލުމަށްޓަކާ ކޮށްފަހުރި މަސައްކަތް. ރައީސް މައުމޫންގެ ދައުރުގަ އަނެއް އިންޑިއާ ސިފައިން ރާއްޖެއިން ފޭބި އެހެންތޯ އެ ދުވަސްކޮޅު ތެރޭގަ. އެހެންނަމަވެސް އޭރުވެސް ހަމަ ތި ފާހަގަކުރި ގޮތަށް އުމަރު ފާހަގަކުރެއްވި ދެއްތޯ ވަރަށް ބުރަ މަސައްކަތްތަކެއް. ދެން އޭގެ ތަފްސީލެއް އަޅުމެންނަށް ކޮންމެހެން އިނގޭކަށް ނުވެސް ޖެހޭކަށް ނުވެސް އިނގޭނެ. އަދި އަނެއް އިނގޭނީ އެ ފަރާތްތަކަށް ކަންނޭނގެ ކުރި ކިހާ ބުރަ މަސައްކަތެއްކަން. ދެން އެ ދުވަސް މިހާރު އޮތީ ފާއިތުވެފަ. އޭރުގަ އެ ކުރި މަސައްކަތުގެ ތެރެއިން ވެސް ރައީސް މައުމޫނަށް ފޮނުވާލެވުނޭ. އެހެންނަމަވެސް ތި ފާހަގަކުރި ގޮތަށް ރައީސް ޔާމީން ވެރިކަމަށް އައިސް އެހާ ހިސާބުން ކަންނޭނގެ، އެ ހިސާބުން ތި އެއްބަސްވުން އާ ނުކުރަން ވެގެން ރައީސް ޔާމީން ނިންމި ހިސާބުން، މި ގައުމަށް އެނބުރި އެމީހުން ފޮނުވާލުމަށް މަސައްކަތް ކުރި ހިސާބުން ދެން ނުދާ އުޅުން ކަންނޭނގެ މި އެހާ ހިސާބުން ކަންނޭނގެ އިންޑިއާ ސިފައިން ރާއްޖޭގަ ތިބުމާ މެދުގަ ރައްޔިތުންގެ ހިތުގަ މި ކަންބޮޑުވުންތަކެއް އުފެދެން ފެށީ އެންމެ ފުރަތަމަ. ހައްވި ފާހަގަކުރި ގޮތަށް އެންމެ ފުރަތަމަ ރައީސް މައުމޫންގެ ދައުރުގަ ހަމަ އެއް އަހަރެއްހާ ދުވަސް ވަންދެން ތިއްބޭ. އެކަމަކު އެ ކަންބޮޑުވުންތަކެއް ނާދޭ އެހާ ބޮޑަކަށެއް. އެހެންނަމަވެސް މި ކަންބޮޑުވުންތައް މިއަންނަނީ އިންޑިއާ ސިފައިން ސީދާ އެ ޝައުގުވެރިކަން ރާއްޖޭގަ ތިބުމުގެ ޝައުގުވެރިކަން ހުރިކަން ރައީސް ޔާމީންގެ ވެރިކަމުގަ އެނގިގެން ދިޔަ އެ ފޮނުވާލަން އުޅުނުއިރު ނުދިޔަ. މެންދަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި. އުމަރުވެސް ފާހަގަކުރެއްވި، ނެޝަނަލް ސެކިއުރިޓީގެ ފުރަތަމަ ބައްދަލުވުން، އެ ސަރުކާރުގެ ފުރަތަމަ ބައްދަލުވުމުގަ ވެސް އެންމެ ފުރަތަމަ ކުރެއްވި މަޝްވަރާތަކުގަ އިންޑިއާ ސިފައިން ފޮނުވާލުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވުނު. ތަކުރާރުކޮށް މަސައްކަތް ކުރެވުނު. އެހެންނަމަވެސް އޭރުގަ ހަމަ އިންޑިއާ ސިފައިން ދާން ބޭނުން ނުވި ކަމަށް ފޮނުވައެއް ނުލެވުނު އެހެންނޫންތޯ. އަދި އަދަށް ދާންދެން ވެސް ހަމަ އިންޑިއާ ސިފައިން އެ ތިބެނީ. ދެން އައީ އެމްޑީޕީ ސަރުކާރު. އެމްޑީޕީ ދެން ރައީސް ޔާމީންގެ ސަރުކާރުގަ މި ހީވާނެ ހަމަ ވަރަށް ބޮޑަށް އިންޑިއާ ގުޅުން ހީނަރުވެގެން ދިޔަ ސަރުކާރެކޭ މި ރައީސް ޔާމީންގެ ސަރުކާރަކީ. ޗައިނާއާ ގުޅުން ބަދަހިވީ ބޮޑަށް. އެހެން ނަމަވެސް އޭރުވެސް ހަމަ އިންޑިއާ ސަރުކާރުން، އިންޑިއާ ސިފައިން ހަމަ އެބަ ތިއްބޭ. އެއަށްފަހު ދެން އައީ 64 ސިފައިން. އާދެ. ދެން އެއީ ހެލިކޮޕްޓަރުތައް އޮޕަރޭޓް ކުރުމަށްޓަކާ ކަމަށް. ދެން ރައްޔިތުން މި އުފައްދާ އެންމެ ބޮޑު މި ސުވާލަކީ ހެލިކޮޕްޓަރުތަކެއް އޮޕަރޭޓް ކުރުމަށްޓަކާ އިންޑިއާ ސިފައިން ރާއްޖެއަކަށް ބޭނުމެއް ނުވޭ. ކީއްވެގެންތޯ ބޭނުން ވާންވީ؟ މިސާލަކަށް، އެންމެ ރަނގަޅު ހެލިކޮޕްޓަރު ފަދަ އާ އެއްޗިހިތަކެއް ރާއްޖޭގަ އޮޕަރޭޓް ކުރެވެން ފައްޓާ ކަމުގަ ވާނަމަ، ރާއްޖޭގަ ތިބި ސިފައިންނަށް އެކަން ކުރަން ނޭނގޭ ކަމުގަ ވާނަމަ، ތަމްރީންތައް ދިނުމަށް އާދެވޭ. މި ފާތުން ތި ފާހަގަކުރެއްވި ހެލިކޮޕްޓަރުގެ ވާހަކަ ދެއްތޯ؟ މި 1980ގެ އަހަރުތަކުގެ ތެރޭގަ އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގެ ތެރޭގަ ދިވެހިން ވަނީ ހެލިކޮޕްޓަރު ވެސް ދުއްވާފަ. އަދި ހަމަ އެއީ އެމްއެންޑީއެފްގެ ތެރޭ އޭރު އޮންނާނީ އެންއެސްއެސް. އެންއެސްއެސްގެ ތެރޭގަ އޭރު ތަމްރީނު ކުރެވި ހެލިކޮޕްޓަރުތައް ދުއްވާފަ ދިވެހިން ވަނީ. ދެން ކީއްވެގެންތޯ މިހާރު؟ ކޮބާހޭ މިހާރު ޖެހިގެން މިއުޅޭ މައްސަލައަކީ؟ ކޮންމެހެން އިންޑިއާ ސިފައިން އެ ނަމުގަ ތި ފާހަގަކުރާ ގޮތަށް އެ ޝައުގުވެރިކަން ރާއްޖޭގަ ތިބުމަށް އޮތީއޭ. އަނެއްކާ އެހާ ދުވަސްވެގެން މައުލޫމާތު ބަލާއިރުގަ މިސާލަކަށް ހެލިކޮޕްޓަރެއް ދުއްވުމުގެ ލައިސަންސް އެބަ ލިބިގެންދޭ 6 މަސް ދުވަހުގެ ތެރޭގަ. އެހެން ވެއްޖާ ދިވެއްސަކަށް ކީއްވެގެން ހެއްޔޭ މިހާތަނަށް އައިރު ދިވެއްސަކު ތަމްރީނުވެފަ ނެތީ؟ މިސާލަކަށް އަހަރެއް އާދެ މިކަމުގަ މިދަނީ. އެހެން ވެއްޖެއްޔާމު ކީއްވެގެންބާއޭ އެވެސް ހަމަ އުފެދޭ ސުވާލެއް މިކަމާ ގުޅިގެން. ރާއްޖޭގެ ބޮޑެތި އެއާޕޯޓްތައް އެބަހުރި އެކި ތަންތަން. އެއާޕޯޓްތައް ހުރިއިރުގަ އެއާޕޯޓްތަކުގަ ވެސް މި ތިބެނީކީ ހުރިހާ އެއާޕޯޓްތަކެއްގަ ރާއްޖޭގެ މި މިސާލަކަށް ކެޕްޓަނުންނެއް ނޫނޭ އެ ފްލައިޓްތައް ދުއްވުމަށް މި ތިބެނީ. ދެން ހެލިކޮޕްޓަރަކީ ތަފާތުކޮށް އޮޕަރޭޓް ކުރާ އެއްޗަކަށް ވާކަމުގަ ވާނަމަސް އެވެސް ދަސްވެގެން ދާނެތާ އެ ވަރަށް ހަމަ ވަރަށް އަވަހަށް މި ޓްރޭނިންތަކެއް ރަނގަޅަށް ދެވިއްޖިއްޔާ. ކެޕްޓަނުންގެ ގޮތުގަ ވެސް ތިބޭ އިނގޭތޯ ފާތުމަ. އާދެ. އެހެންވެއްޖެއްޔާމު އާދެ. އެއާބަސް ވެސް ހަމަ ދުއްވުމަށްޓަކާ ތިބެނީ ދިވެހިން. އެހެންމަ ދިވެހިންނަކީ މި ހުރިހާ ދާއިރާގަ މަސައްކަތް ކުރާ ފަރާތް އަދި އަމުދުން ހެލިކޮޕްޓަރު ދުއްވުމުގެ މި އޭވިއޭޝަން އިންޑަސްޓްރީއަށް ބަލާއިރު ދިވެހިން ހަމަ ވަރަށް ގިނަ އިންޑަސްޓްރީ. އެހެންވީމަ ކޮބާތޯއޭ އެކްސްކިއުޒަކީ މީގަ މިހާ ގިނަ ދުވަސްތަކެއް މިސާލަކަށް ޓްރޭނިން ކުރު ބަޔަކު އެކަން ކުރަން މަސައްކަތް ނުކުރުން. އާދެ. އަޅުމެންނަށް ފެންނަނީ މަސައްކަތް ކުރަން. އެ އުމަރު ދެއްކެވި ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. އުމަރު ފާހަގަކުރެއްވީ އޭރުގަ ރައީސް ޔާމީންގެ ވެރިކަމުގަ މި ފޮނުވާލުމަށް މަސައްކަތް ކޮށްފަ. އޭގެ ފަހުން ރައީސް ޔާމީންގެ ވެރިކަން ވެއްޓުމަށްފަހުގަ ދެން ރައީސް ޔާމީން މި ޖަލަށް ލެވިގެން ދިޔަ. އެއްތޯ ހުކުމެއް ތަންފީޒު ކުރައްވަން ފެއްޓެވި. އެއަށްފަހުގަ ދެން އަނެއް މި އޭރުގަ އެ ފުރުސަތު އޮތޭ ވަރަށް ބޮޑަށް މި އިންޑިއާ ސިފައިން ފޮނުވާލުމަށް. އެހާ އުނދަގޫ ކަމެއް ނޫނޭ އެމަނިކުފާނު ވިދާޅުވި. އެއީކީ އެ މަސައްކަތްތަކެއް ކުރެވުނު ނަމަ ފޮނުވާލެވުނު. އެހެންނަމަވެސް އޭރުގަ ޕީޕީއެމްގެ ނޫނިއްޔާ މި އިދިކޮޅުގެ ފޯކަސް މިހުރީ ހަމައެކަނި ރައީސް ޔާމީން މިނިވަން ކުރުމަށް ކަމަށް ވީމަ އެ މަސައްކަތް ނުކުރެވުނޭ. މިސާލަކަށް މަގުމައްޗަށް ނިކުމެގެން އެކަން ކުރެވުނީ ރައީސް ނަޝީދުގެ ވެރިކަމެއް. އުމަރު އެ ދެއްކެވި ވާހަކަތަކުގަ އަޅުގަނޑު ހަމަ ބުނެލަން، އަޅުގަނޑު ދެން ކުރެވުނު ދިރާސާތަކަށް ބަލާއިރު، އެއީކީ އުމަރު މި ވަގުތު އެ ވާހަކަ ވިދާޅުވުމަކު އަޅުގަނޑަކަށް އެއީ ހަމަ ހަގީގަތުގަ ވެސް އެކަން އެގޮތަށް ބޭނުންވެގެން ކީއްވެގެން އަޅުގަނޑު އުމަރުގެ ވާހަކަތަކާ ގުޅިގެން އުފައްދަން ބޭނުންވާ ސުވާލަކީ، ރައީސް ޔާމީންގެ ވެރިކަމުގެ ތެރޭގަ އެގްރިމެންޓްގެ މުއްދަތު ހަމަވެ، ފޮނުވާލަން މަސައްކަތް ކުރީމަ، އިންޑިއާ ސިފައިން ނުދިޔާމަ، އޭރުވެސް ވެރިކަމުގަ ހުންނެވި ފަރާތަށް އޮންނާނެ ހުރިހާ އިޚްތިޔާރެއް ބާރެއް ލިބިފަ ފޮނުވާލުމުގެ. އެހެންނަމަވެސް ވާގޮތަކީ ބޭރު ގައުމަކާ އެކުގަ މި ކުރެވޭ އެއްބަސްވުންތަކެއް އެބަހުރޭ، ކުރެވޭ މަޝްވަރާތަކެއް އެބަހުރޭ، ސިޔާސީ މަންފާ ހާސިލް ކުރުމަށްޓަކާ ވެސް އެބަހުރޭ ކުރެވޭ ކަންތައްތަކެއް. އެހެންކަމުން އެ ޕްރެޝާ ދިނުމަށްޓަކާ ކޮންމެ ސަރުކާރަކުން ވެސް ފެންނަނީ ހަމަ ފަހަތަށް ޖެހޭތަން، ފަހަތަށް ބުރަވެވޭތަން. ކުރިއަށް ދިޔުމުގެ ބަދަލުގަ އިންޑިއާއަށް އެދޭންޖެހޭ ޕްރެޝާ ފޯސް ދިނުމަށްޓަކާ އެ މަސައްކަތް ކުރަންޖެހޭ ހާލަތުގަ ވެރިކަމުގަ ހުންނަވާ ބޭފުޅަކު ފަހަތަށް ޖެހިވަޑައިގަންނަވާ. އެހެންތޯ މި އުފައްދާ ސުވާލަކީ؟ ވެސް އެ މަސައްކަތް އެގޮތަށް ކުރެއްވި ނަމަހި އޭރު އުމަރަށް ވެސް ހަމަ ނިކުމެ ވަޑައިގެން ރައީސް ޔާމީންގެ ސަރުކާރުގެ ތެރޭގަ އަޅުމެންނަކަށް ފެނިގެނެއް ނުދިޔަ. މިހާރު އެ ޖައްސަވާ އެ ވިދާޅުވާ ގޮތަށް އެ ޕްރެޝާގައި ސިފައިން ބޭލުމަށްޓަކާ މަސައްކަތް ކުރެވުނު ތަނެއް. މި އެމަނިކުފާނު ވިދާޅުވި އެމަނިކުފާނު ހުންނެވީ ޑިފެންސް މިނިސްޓްރީ މިނިސްޓަރ ކަމަކު ނޫނޭ، އެމަނިކުފާނު ހުންނެވީ ރައީސް ކަމަކު ނޫނޭ. ދެއްވާފަ ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތު އޭރުވެސް 64 ސިފައިން ތިއްބެވި. އެއީ އަޅުގަނޑު މި އުފައްދާ ސުވާލަކީ. ދެން މި މިސާލަކަށް މީގަ އުފެދޭ ދެން އެންމެ ބޮޑު ސުވާލަކީ މިސާލަކަށް އެބޭފުޅުން އެކަން އެ ނުކުރީޔޯ. ސަރުކާރުތަކަށް އެ ޗޮއިސް އޮބޯތެއް ނޫންހޭ ކޮންމެ ސަރުކާރަކަށް ކުރަން. މިސާލަކަށް ދެން އަޅުމެންނަކަށް މި ބްލޭމެއް ނުކުރެވޭނެ ކަންނޭނގެ ސަރުކާރު ތެރޭގައި ތިބެ. ދެން އެބޭފުޅުން ދައްކަވާ ވާހަކަތަކަށް ސިޔާސީ ދާއިރާގަ މި ގެންގުޅުއްވާ އުކުޅުތަކުގެ ތެރެއިން ދައްކަވާ ވާހަކަތައް ވަރަށް ގިނަ. އެހެންނަމަވެސް އެންމެ ބޮޑު ބްލޭމެއް އަޅުމެން ހަމަ ކުރަން މިޖެހޭ އެއްބަޔަކީ ސަރުކާރުތަކުގެ ވެރިންނަށް ކަންނޭނގެ. އެ ބާރު ދެންމެ ހަވި ތި ފާހަގަކުރި ގޮތަށް އެ ބާރު މިއޮންނަނީ ސަރުކާރުތަކުގެ ވެރިންގެ އަތުގެ އެއްބަސްވުމެއް އަނެއް އުވާލުން. މިސާލަކަށް އެހެންނަމަވެސް އެއްބަސްވުމެއް ވެވިފަ އޮތެއްޖެ އެއްބަސްވުމަކާ ޚިލާފުވުމަކީ ވެސް އޭގެ ސަބަބުން މިސާލަކަށް ރާއްޖެއަށް އަނެއްކާވެސް ނުރައްކާތަކެއް ކުރިމަތިވެދާނެ ނޫނީ ގެއްލުންތަކެއް ލިބިގެން ދާނެ ކަމެއް. އެހެން އެއްބަސްވުމެއް އުވައެއް ނުލެވޭނެ. އެހެންނަމަވެސް އެފަދަ އެއްބަސްވުމެއް އޮވެގެން ނުވާނެ ނޫންތޯއޭ އުވާ ނުލެވޭ ފަދަ މިސާލަކަށް ރާއްޖެއަށް ގެއްލުންވާ ފަދަ ގޮތަކަށް ރާއްޖޭގެ އިންޑިއާ ސިފައިން ބަހައްޓާ ގޮތަކަށް. އެހެންވީމަ، ކޮބާތޯހޭ މީގަ މައްސަލަޔަކީ ސަރުކާރުތަކުން މި ވެރިންނަށް މި ބޭފުޅުން ނުފޮނުވާލެން، އިންޑިއާ ސިފައިން ފޮނުވާ ނުލެވެން އޮތް ރީޒަންއަކީ ކޮބާތޯ؟ މި ވިދާޅުވާހެން ޓްރޭނިން އެހާ ގިނަ ދުވަހަކަށް ނޫނީ 1 އަހަރު، 2 އަހަރު، 3 އަހަރަކަށް ޓްރޭނިންއެއް ދެމިގެން ނުދާނެ. އެއްގޮތަކީ ޓްރޭނިން ހަދަން އެބޭފުޅުން ބެހެއްޓުން. ޓްރޭނިންއެއް އެހާ ގިނަ ދުވަހަކަށް ނުވާނެ. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އަޅުމެން މި ފާހަގަ ކުރި ގޮތަށް މިސާލަކަށް ފްލައިޓްތައް ދުއްވަން އެ ކެޕްޓަންކަން ކުރެވޭ ވަރުގެ މި އާއްމު ކުދިން ހަމަ ޓެލެންޓެޑް ކުދިން އެބަ ތިއްބޭ. މިހާރުވެސް ހަމަ ފްލައިޓްތައް އޮޕަރޭޓްވެސް ކުރަނީ. ހަމަ އެފަދަ ކުދިންނަށް ހަމަ މާބޮޑު އެއްޗަކަށް ނުވާނެ އަދި ކޮންމެ އެއްޗެއްވެސް ހަމަ މި ދުއްވަން މަސައްކަތް ކުރުމަކީ އެނޫނީ އެ ދަސްކޮށްލުމަކީ. ހަމަ އެއީކީ އޮޕްޝަނެއް ނޫނޭ، ނޫނީ އެކްސްކިއުޒެއް ނޫނޭ. ދެން އޮތް ކަމަކީ ސަރުކާރުތަކުން އެއްބަސްވުމެއް އޮތީތޯ ރާއްޖޭގަ އިންޑިއާ ސިފައިން ބަހައްޓަން ކޮންމެސް ދުވަސްވަރަކަށް، ކޮންމެސް ވަކި މިންވަރަކަށް ބަހައްޓަން. އެހެން އޮތް ކަމުގަ ވާނަމަ ވެއްޖިއްޔާމު ސަރުކާރަށް އެ ކުރިމަތިވާނެ ގޮންޖެހުންތަކެއް ފޮނުވާލުމުގަ. ދެން އަނެއް ކަމަކީ، އަނެއް އުމަރު ނަސީރު އޭރު ފާހަގަ ކުރެއްވި ގޮތަށް، މި ސަރުކާރު ބަދަލުވުމަށް، މިސާލަކަށް ރައީސް މައުމޫންގެ ވެރިކަމުގަ އޭރު އެ ސަރުކާރަކީ ތަފާތު ސަރުކާރެއް އިންޑިއާގަ އޮތީ. ހަމަ މިހާރު މިއޮތީ ބީޖޭޕީގެ ސަރުކާރެއްވީމަ މޯދީގެ މި ހިންގުމުގަ ހުރި އުސޫލުތަކެއްގެ ސަބަބުން، އެ ސަރުކާރަށް އާ ބަދަލުތަކެއްގެ ސަބަބުން އެކަން ނުވުން. އެހެމަ އެކަހަލަ އޮޕްޝަން. އެހެންނަމަވެސް އަޅުމެންނަކަށް މީކީއެއް ވަކި އިންޑިއާގަ ވަކި ސަރުކާރެއް އޮވެގެން އަޅުމެންނަކަށް އޮޕްޝަނެއް ނޫނޭ، ނޫނީ އެކްސްކިއުޒެއް ނޫނޭ. އަޅުމެންގެ ގައުމުގަ ތިބި ސިފައިން ބޭނުން ނުކުރެވޭ ކަމެއްގަ އެހެން ސިފައިން ބޭނުންކޮށްގެން އެއްވެސް ކަމެއް ކުރުމަކީ އެވަރުގެ ހަމަ ގާބިލްކަން އެމްއެންޑީއެފްގެ ވެސް ހުންނާނެ، އަޅުމެން ރައްޔިތުންގެ ވެސް ހުންނާނެ. ހަމަ އެއްވެސް ހާލަތެއްގަ މިލިޓަރީ ބަޔަކު ތި ފާހަގަ ކުރާ ގޮތަށް ރާއްޖޭގަ ބެހެއްޓުމަކީ، ދާއިމީ ގޮތަކަށް ބެހެއްޓުމަކީ ނޫނީ ދިގުދެމިގެންދާ ގޮތަކަށް ބެހެއްޓުމަކީ އެންމެ ފައިދާ، އެންމެ ރައްކާތެރި ގޮތަކަށް ނުވެދާނެ. އެއީ ކަންނޭނގެ ފާހަގަ ކުރާ ކަމަކީ. ހަމަ މިހާރު މި އިންޑިއާ ހައި ކޮމިޝަންގެ ވާހަކަ ދެއްތޯ އަޅުމެންނަށް ދެއްކުނީ. އިންޑިއާ ހައި ކޮމިޝަންގެ ވާހަކަ ދައްކަ ތެރެއިން ދެން މާ ބޮޑަށްވެސް ދެވިއްޖެ ކަންނޭނގެ. އިންޑިއާ ހައި ކޮމިޝަންގެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ މިސާލަކަށް އޭގަވެސް ދެން މިޖެހޭ މައްސަލައަކީ އިންޑިއާ ހައި ކޮމިޝަނުން މި މައްސަލަ ކުރިއަށް ގެންދަން މި މަސައްކަތް ކުރި ގޮތަށް އަނެއް އެ ވިއެނާ ކޮންވެންޝަންގެ މި އޮންނަ 41 ވަނަ މާއްދާ ޚިލާފަށް އެކަންތައްތައް ކުރަމުން ދިޔަ ގޮތް. އެހެމަ އޭތި ކަންނޭނގެ އެންމެ ބޮޑަށް މި ފާހަގަކުރަނީ. މިސާލަކަށް އިންޑިއާއާ ބެހޭ ގޮތުން، އިންޑިއާ ހައި ކޮމިޝަނާ ބެހޭ ގޮތުން ރާއްޖޭގަ ވާހަކަތަކެއް ދައްކާ ކަމުގަ ވާނަމަ އޭތި އަނެއްކޮޅު ދާނެ ހަމަ ޗައިނާ ސަރުކާރަށް ވެސް ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކާ، ޗައިނާ ސަފީރާ އިދިކޮޅަށް ވެސް ވާހަކަތަކެއް ދެއްކެވި. އެމަނިކުފާނުގެ ދައުރު ހަމަ ކުރައްވާފަ ދިޔައިރުގަ އެމަނިކުފާނާ އިދިކޮޅަށް ވެސް ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކެވި. ހަމަ އޭތި އިންނާނެ. އެހެންނަމަވެސް އިންޑިއާގަ މި ތަފާތުވާ ސަބަބަކީ އިންޑިއާއިން އޭތި އެހާ ބޮޑަށް އެ ވަރަށް ބޮޑަށް ސީރިއަސް ކަމެއްގެ ގޮތުގަ ނަގައިގެން ހަމަ ތްރެޓެއްގެ ގޮތުގަ ބަލައިގެން އޭތި ޤާނޫނާ ގަވާއިދުތަކާ ޔައުނީ ހިލާފުވާނެ ކަހަލަ ގޮތަކަށް އެ ޝަކުވާތައް ކުރެއްވުން ކަންނޭނގެ ފޮރިން މިނިސްޓްރީން މި ފާހަގަކުރާ ގޮތަށް އޭގެ ޝަކުވާތައް ކޮށްގެން އެކަމަށް ހައްލެއް ހޯދަން މަސައްކަތް ނުކޮށް ހަމަ މީ ހާރިޖީއަށް އޮތް ނުރައްކަލެއްގެ ގޮތުގަ ބެލި ބައެއް ފަރާތްތައް މީގެ ތެރޭގަ އެބަ ތިއްބެވި. ދެން އަޅުމެން ހަމަ މަންސާ ތެރޭގަ ހަމަ އިތުރު ކަމަކަށް ވާހަކަ ދައްކާލެވޭނެތޯ އަދި؟ އާދެ، މި އަޅުމެން ނިންމާލުން ކުރިން އަދި ބަލާލަން އެބަޖެހޭ ކަންނޭނގެ ދެއްތޯ މި 241 ކޮމިޓީގެ އިންކުއަރީ ރިޕޯޓްގެ ތަފްސީލް މަޖިލިސް މެމްބަރުންނާ ހިއްސާކޮށްފަވާއިރުގަ، އެ މަޖިލިސް މެމްބަރުންނާ ހިއްސާކޮށްފަ މިވަނީ މިރޭގެ ވަގުތެއްގަ. އެގޮތުން ރައީސް ނަޝީދަށް ދެމުންގެންދާ ސަލާމަތާ ރައްކާތެރިކަން ބްރީޗްވި ގޮތް ހޯދުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ސަލާމަތީ ޚިދްމަތްތަކާ ބެހޭ ކޮމިޓީއަށް ކުރިއަށް ގެންދިޔަ އިންކުއަރީގެ ފުރިހަމަ ރިޕޯޓާ ގުޅޭ މައުލޫމާތު މެމްބަރުންނާ ހިއްސާކުރުމަށް ބައްދަލުވުމެއް ބާއްވާފަ ވާއިރުގަ، މި ކޮމިޓީގެ މުގައްރިރު ހިތަދޫ އުތުރު ދާއިރާގެ މެމްބަރު މުހައްމަދު އަސްލަމް މި އަސްލަމާ އެކީގަ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރު މެމްބަރުން ކަމަށްވާ ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު އީވާ އަބްދުﷲ އާ ހުޅަނގު ދާއިރާގެ މެމްބަރު ހަސަން ލަތީފް މި މައުލޫމާތު ރިޕޯޓް މެމްބަރުންނާ ހިއްސާ ކޮށްފަ މި ވަނީ. މި ބައްދަލުވުން މި ސިއްރުން ގެންދިޔަ ބައްދަލުވުމެއް. ދެން ކޮމިޓީން އެކުލަވާލާ ރިޕޯޓް އާއްމުކުރާނެ ކަމުގެ ޔަގީންކަން ކޮމިޓީން މިހާރު މި ވަނީ ދީފަ. ދެން އެ އަޅުމެން ކުރިން ވެސް ދައްކާފަވާ ވާހަކައެއް މި ކޮމިޓީގެ ރިޕޯޓް ސިއްރުކުރުން އެއީ އެންމެ މަސްލަހަތު ހުރި ގޮތެއް ނޫނޭ. މީގެ ކޮންމެވެސް ހިސާބެއް ދެން ސިއްރު ކުރެވެން އޮތް ބައި ސިއްރު ކޮށްފަ ވީނަމަވެސް ހާމަ ކުރެވެން ނެތް މައުލޫމާތަކެއް ގައުމީ ސަލާމަތާ ނުރައްކަލަށް ހުރި މައުލޫމާތެއް ސިއްރު ކުރުމަށްފަހު ނަމަވެސް ދެން ހުރި ކަންތައްތައް ރައްޔިތުންނާ ހަމައަށް އެބަ އިނގެން ޖެހެޔޭ. އެގޮތުން ބަލާއިރުގަ ރިޕޯޓްގަ ހުރި ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ފަދަ މައުލޫމާތެއް ހުރިކަމަށް ފާހަގަ ވެއްޖެނަމަ، އެބައި ރިޕޯޓުން އުނިކުރަން ޖެހުނު ނަމަވެސް، އެބައިވެސް ރައީސާ މަޖިލީހުގެ ރައީސްގެ އިތުރުން އުއްތަމަ ފަނޑިޔާރާ ހިއްސާ ކުރާނެ ކަމަށް މިވަނީ ބުނެފަ. އެހެންކަމުން މި ވާހަކަތަކަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވިގެން މި ދިޔައީ ބައެއް މައުލޫމާތު، އޭގަ ހުރި މައުލޫމާތުގެ ތެރެއިން ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ފަދަ މައުލޫމާތެއް ހުރެއްޖެނަމަ، އެބައި ރިޕޯޓުން އުނިކުރަން ޖެހިއްޖެ ހާލަތެއްގަ އެބައި ކޮށްފަވެސް ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި މަޖިލީހުގެ ރައީސްގެ އިތުރުން އުއްތަމަ ފަނޑިޔާރާ ހިއްސާ ކުރައްވާނެ ކަމަށް މިވަނީ ބުނެފަ. ޖޫން 23 ވަނަ ދުވަހު އެންމެ ފުރަތަމަ މި ރިޕޯޓް އާއްމު ކުރައްވާނެ ކަމަށް ވިދާޅުވި. އެހެންނަމަވެސް ޖޫން 23 ވަނަ ދުވަހު ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބޭއްވިތަން ފެނުނީ. ނޫސްވެރިންގެ ބައްދަލުވުން ބާއްވާފަ އެ ދުވަހު މި މުގައްރިރު އަސްލަމް ވިދާޅުވި، އަދި ނެތޭ އެ ރިޕޯޓް އާއްމު ކުރެވޭކަށް. އަދި މަސައްކަތްތަކެއް ހުރުމާއެކު. އެހެންނަމަވެސް މިހާރު ހަމަ ހޯދަން ހުރި ހުރިހާ މައުލޫމާތުތަކެއް ގާތްގަނޑަކަށް ލިބިފައި ހުރި އިންކުއަރީގަ ބޭނުންވާނެ. ހަމަ އޭރުގަ ޖޫން 23 ވަނަ ދުވަހު އިއުލާން ނުކުރެވުނީ ފައިނަލް ރިޕޯޓެއް ތައްޔާރުކޮށްފަ. އެހެންނަމަވެސް އެ މަސް ނިމުމުގެ ކުރިން އިއުލާން ކުރައްވާނެ ކަމަށް ނޫނީ ރިޕޯޓް ނެރުއްވާނެ ކަމަށް ވިދާޅުވެފަ އެ ދުވަހުގެ ނޫސްވެރިންގެ ބައްދަލުވުން ނިންމާލި. އެއަށްފަހު ޖޫން މަސް ނިމިގެން ދިޔަ. ނިމުމަށްފަހުގަ ދެން އަނެއްކާވެސް މި ވިދާޅުވީ އިތުރު ހަފްތާއެއް ބޭނުންވާ ވާހަކަ. އެހެންވީމަ ދެން ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ އިއުލާން ކުރައްވާނެ. ދެން އަނެއްކާވެސް މި އިތުރު ހަފްތާއެއް މި ދަނީ ކުރިއަށް ދަމުން ދަމުން ގޮސް އަނެއްކާ މިއަދު، މިހާރު މިއޮތީ އެންމެ ފައިނަލް ސްޓޭޖްގަ ކަމަށް ދެން މި ބެލެވެނީ. މިހާރު މި ކޮމިޓީ ރިޕޯޓު މިއޮތީ ކޮންމެސް އެއްގޮތަކަށް ކޮންމެސް އެއްބަޔަކާ ހިއްސާ ކުރައްވާފައެއް ނޫންތޯ. އެހެންވީމަ ދެން ވަރަށް އަވަހަށް އާއްމު ކުރާނެ ކަމަށް އަޅުގަނޑަށް މި ބެލެވެނީ. ދެން ތި ފާހަގަކުރި ގޮތަށް އޭގަ ހުރި ބައެއް ކަންތައްތައް އެ އުނި މި ހާމަ ނުކުރާނެ. ކޮމިޓީގެ މި ހިއްސާކޮށްފަ މިވަނީ މިހާރު ކޮމިޓީ ރިޕޯޓްގެ މައުލޫމާތު ދެއްތޯ. ދެން އެ މުޅި ރިޕޯޓް ހިއްސާ ކުރަން ބަލާއިރު އޭގަ އުނިކުރަން ޖެހޭ ބައެއް ހުރެއްޖެ ކަމުގަ ވެއްޖިޔާމު، ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ބައެއް ހުރެއްޖެ ކަމުގަ ވެއްޖިޔާމު، އެ ބައި އުނިކުރުމަށްފަހު ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ އަދި މި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސާ އަދި އުއްތަމަ ފަނޑިޔާރާ ހިއްސާ ކުރައްވާނެ ކަމަށް މި ވަނީ ވިދާޅުވެފަ. ދެން އަޅުމެން ދެކޭ ގޮތުގަ މި ރާއްޖޭގަ މިހާރު އެބަ ފެނިގެންދޭ އަޅުމެންނަށް ބައެއް ކަންތައްތައް ހަމަ ސިއްރު ކުރެވުމުގެ ސަގާފަތެއް އެކުލެވިގެން ދާތަން، ދައުލަތުން ބައެއް ކަންތައްތައް ރައްޔިތުންނަށް ހާމަ ނުކުރެވި ސިއްރު ކުރެވިގެން ދާތަން. އެކްސްކިއުޒްއަކަށް މި ނަންގަވަނީ ގާނޫނު ކަންނޭނގެ ވަރަށް ބޮޑަށް ދޯ. އެ ގާނޫނުގެ އޮންނަ ބައެއް ކަންތައްތަކުގެ ތެރެއިން ހާމަ ނުކުރެވޭނެ. މިސާލަކަށް މިހާރުވެސް މި ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ކަންތައްތަކެއް އެ ގޮތްކަމުގަ ވެއްޖިއްޔާމު އެއްޗިހި ހާމަ ނުކުރާނަމޭ ވިދާޅުވެ. މިކަހަލަ ބައެއް ގާނޫނުތައް ނަންގަވައިގެން ކަންނޭނގެ މި ސިއްރު ކުރުމުގެ ސަގާފަތެއް ވެސް މިއޮތީ. ދެން އަޅުމެންގެ ހިތަށް އަރާ މި ހަމަ މި ރިޕޯޓް މަޖިލީހުގެ ވެބްސައިޓަށް ވެސް އަޕް ކުރެވިގެން ދާނެ ބާއޭ. އަޕް ކުރެވިއްޖެ ކަމުގަ ވެއްޖާމަ އެ ވަރަށް ރަނގަޅު ނިންމުމެއްގެ ގޮތުގަ ފެނިގެން ދާނީ. އެއީ ކޮންމެ ގޮތެއްގަ ވީނަމަވެސް މި ރައީސް ނަޝީދަށް ދެވިފައިވާ ހަމަލާ ނޫނީ އެމަނިކުފާނަށް އިންސާފު ލިބިގެން ދިޔުމަކީ ނޫނީ އެކަން ހިނގާދިޔަ ގޮތް ރައްޔިތުންނަށް އެނގިގެން ދިޔުމަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް އެނގެން ބޭނުންވާނެ ކަމެއް. އަދި ހުރިހާ ރައްޔިތުންގެ ސަލާމަތާ ގުޅިފަ ވެސް ހުރި ކަމެއް. ރާއްޖޭގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރަށް އެފަދަ ހަމަލާއެއް އަދި މި ރޭގަނޑުގެ އިރާކޮޅު ވަގުތެއްގަ ދެވިގެން ދިޔުމަކީ އެއީ ކޮންމެ ފަދަ ގަޑިއެއްގަ ވެސް ކޮންމެ ރައްޔިތަކަށް ވެސް ނުރައްކަލެއް އޮތްކަމުގެ އެލާމެއް އެޅިގެން ދިޔައީ. އެހެންކަމަށް ވެއްޖިއްޔާމު މިކަން ހިނގާދިޔަ ގޮތާ މި ރިޕޯޓްގަ ހުރި މައުލޫމާތުގެ ތެރެއިން ރައްޔިތުންނާ ހިއްސާ ކުރެވެން އޮތް މިންވަރެއްގެ މައުލޫމާތު ކޮމިޓީގެ ރިޕޯޓުން ރައްޔިތުންނާ ހިއްސާ ކުރެވިގެން ނޫނީ މީޑިއާތަކާ ހަމައަށް އައުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަން އަންނަން އެބަ ޖެހޭ. ދެން މީގަ މި އެޖެންޑާ 19 ބަލާއިރު، އެޖެންޑާ 19އަކީ ސިއްރު ނުކުރާނެ އެޖެންޑާ 19 ކަމަށް ބުނެފަ މިވަނީ. ހުރިހާ ކަމެއް ވެސް މި ހާމަ ކުރާނެ އެޖެންޑާ 19 ކަމަށް ވެފަ މިވަނީ މި މަޖިލީހަކީ. އެހެންކަމުން އަޅުމެން އެދޭ ގޮތަކީ ހަމަ މީގަ ހުރި ހިއްސާ ކުރެވެން ހުރި މައުލޫމާތުތަކެއް ވެއްޖިއްޔާމު ކޮމިޓީ ރިޕޯޓްގެ މައުލޫމާތުތައް ހިއްސާ ކުރުން. ދެން މި ރިޕޯޓާގަ ދެން އަންނާނެ ބަދަލުތަކެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮމިޓީގެ ރިޕޯޓް މި ނިމުމަށް ފަހުގަ ހިއްސާ ކުރެވިގެން ދާއިރުގަ ދެން މީގެ ތެރޭގަ އަންނާނެ ކަމަށް ބެލެވިގެންދޭ ސިޔާސީ ދާއިރާ ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް. އަދި އެއާ އެކުގަ ރައީސް ނަޝީދަށް ދެވިފައިވާ ހަމަލާގެ އިންސާފު ހޯދާދިނުމަށްޓަކާ ކުރަމުން މި އަންނަ މަސައްކަތަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ބެލެވޭ. ދެން މި ރިޕޯޓާ އެކުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން އެބަދޭ ހަމަ އެމްޑީޕީން ވެސް މި މަސައްކަތް ކުރަމުން އަންނަކަން. ދެން ސަރުކާރުން ވެސް މި މަސައްކަތް ކުރަމުން އަންނަ، ސަރުކާރުން ކުރަމުން މި އަންނަ މަސައްކަތް ބެލުމަށްޓަކާ އެބަހުރި ބޭރުގެ މަންދޫބެއް ގެނެސް. އެގޮތުން އެ މަންދޫބު ވެސް މިވަނީ މިދިޔަ ހަފްތާ ތެރޭގަ ރާއްޖެ ވަޑައިގެންފަ. އެހެންކަމުން އަޅުމެންނަށް ދެކޭ ގޮތުގަ މިކަމުގެ ސްޕީޑް އަވަސްވެގެން ދާނެ ކަމަށް މި ބެލެވެނީ. ދެން ހަމަ އިންކުއަރީ ރިޕޯޓަށް ފަހުގަ ދެން އެންމެ ބޮޑަށް އަނެއް އާންމު ރައްޔިތުން ވެސް އަދި މި ރައީސް ނަޝީދަށް ތާއީދު ކުރައްވާ، ހާއްސަކޮށް ރައީސް ނަޝީދަށް ތާއީދު ކުރައްވާ ބޭފުޅުން އެންމެ އިންތިޒާރު ކުރައްވާ އަނެއް ކަމަކީ ފަންޑު ކުރި ފަރާތްތައް ހަމަ ކޮންމެ ގޮތެއް ވީނަމަވެސް މިކަމުގަ ފަންޑު ކޮށްފަ ބަޔަކު މި އޮތްކަމަށް މި ތުހުމަތު ކުރަނީ. އެ ފަންޑު ކުރި މި ބަޔަކު ހޯދިގެން ކަންނޭނގެ އެންމެ އޭގަ ގްރާސް ރޫޓަށް ގޮސްގެން މި މައްސަލަ ތަހުގީގު ކުރެވޭނަމަ، އެއީ ކަންނޭނގެ ދެން އޮތް އެންމެ ބޮޑު އަނެއް ސުވާލަކީ ނޫންތޯ ހައްވި. އަނެއް މި ފަންޑު ކުރި ބަޔަކީ ކޮބާތޯ؟ ފަންޑު ކޮށް، މިހާރު މީގަ އެންމެ ބޮޑަށް މީގަ ސުވާލު އުފައްދަން ޖެހޭ ސަބަބަކީ ވެސް މި ރާއްޖޭގަ ހިނގާފަ ހުރި ބޮޑެތި މަރުތަކާ، ބޮޑެތި ޖަރީމާތަކުގެ ފަހަތުގަ މި ތިއްބަވަނީ ހަމަ ސިޔާސީ ނުފޫޒްގެ ދަށުން އެކަހަލަ ކޮންމެސް ކަމެއް ކޮށްފަ ނޫނިޔާ ހަމަ ވަރަށް ބޮޑެތި ނުފޫޒްގަދަ ފަރާތްތަކުން އެފަދަ ކަންތައް ކޮށްފަ. އެހެންވީމަ ނޫނިޔާ މިހާރު މި މައްސަލަޔަކީ ހަމައެކަނި ސިޔާސީ ކަމަކާ ގުޅޭ ކަމެއް ވެސް ނޫން. މި މައްސަލަޔަކީ މިހާރު އެއްގޮތަކުން ބަލާނަމަ ހަރުކަށި ފިކުރާ ވެސް ގުޅޭ ކަމެއް. އެހެންމަ ރާއްޖޭގަ މި ތިބަ ބޮޑެތި ހަރުކަށި ފިކުރުގެ ފަރާތްތަކަކީ ކޮބާކަން ދެނެގަތުމަށް ވެސް މި ފަންޑު ކުރި ފަރާތްތަކުން ހޯދުން ވަރަށް މުހިއްމު ކަންނޭނގެ. މި ސުވާލަށް، އެ ސުވާލު މާކަށް ޖަވާބު ހޯދަން އެންމެ ބޮޑަށް މި މަސައްކަތް ކުރާ އެއް ސަބަބަކީ ވެސް އެއީ ކަންނޭނގެ. ހަމަ އަޅުގަނޑު ހަމަ އިންކުއަރީ ރިޕޯޓާ އެއްވަރަށް ވަރަށް ބޮޑަށް ބޭނުންވާ އެއް މައުލޫމާތެއް އެ މި ފަންޑު ކުރި ބަޔަކީ ކޮބާހޭ ކުރާ ސުވާލުގެ ޖަވާބު ވެސް ވަރަށް އަވަހަށް ހަމަ މި ފުލުހުންގެ ފަރާތުން ވެސް ކޮންމެސް ކަހަލަ އަޕްޑޭޓްތަކެއް ދެވިގެން ދިޔުން. ނޫސްވެރިންގެ ބައްދަލުވުންތަކެއް އެބަ ބާއްވާ. އެހެންނަމަވެސް އާއްމު ގޮތެއްގަ ހަމަ މި ރައީސް ނަޝީދުގެ މި ހަމަލާއާ ބެހޭ ގޮތުން އާ ކަމެއް އަޅުމެންނަކަށް އަޑުއަހާލާކަށް ނުލިބޭ. ތަހުގީގުތަކުން ލިބެމުންދާ ކުރިއެރުންތަކެއް އަޑުއަހާކަށް ނުލިބޭ. މާދަމާ ވެސް މި އިންކުއަރީ ރިޕޯޓް ހާމަކުރެވިގެންދާއިރު މީގަ އާ އެއްޗެއް އޮތިއްޔާ ވަރަށް ރަނގަޅޭ ހިތަށް އަރާ ބޭފުޅުން ވެސް ތިބޭނެ ކަންނޭނގެ. ނޫނީ އަޅުމެންނަށް ހާމަނުކުރާ ކަންތައްތަކެއް އަނެއްކާ އޭގެ ތެރެއިން ތި ވިދާޅުވާ ގޮތަށް އޭގެ ސިއްރު ކުރެވޭ ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ބޮޑެތި ކަންތައްތައް ހިމެނުން އެކަށީގެންވޭ. ހަމަ އެ ހާމަކުރާ ކަންތައްތަކަސް އާ ކަންތައްތަކެއް އަނެއް އަޑުއަހާލަން ލިބޭ. މީގެ އެންމެ މައްސަލާގަ މިހާރު ސަރުކާރަށާ ފުލުހުންގެ މި ތަހުގީގުތަކަށް އަދި މިސާލަކަށް މަޖިލީހުގެ ކޮމިޓީ މި ކުރިއަށްގެންދާ އިންކުއަރީގަ ލިބިފަހުރި ކުރިއެރުންތައް ބަލާލުން ކަންނޭނގެ އެންމެ ބޮޑަށް ބޭނުން. ރައީސް ނަޝީދު ވެސް ފާހަގަ ކުރެއްވި ހަމަ މި ހަމަލާއާ ގުޅޭ ގޮތުން، ހަމަލާއާ ގުޅިގެން އެންމެ ފުރަތަމަ ފަހަރަށް އެކަމާ ބެހޭ ގޮތުން އެއްޗެއް ވިދާޅުވަމުން ވިދާޅުވި ހަމަ ވަރަށް ބޮޑަށް މިކަމުގަ ވަރަށް ގިނަ ބަޔަކު އެބަ ހައްޔަރު ކުރެވޭ. އެހެންނަމަވެސް ހައްޔަރު ކުރުމެއް ނޫނޭ އެންމެ ބޮޑު ކަމަކީ. މި ކަމުގަ އެންމެ ފުނަށް ގޮސް ފީނާ ތަހުގީގުތައް އެންމެ ރަނގަޅަށް ކުރެވި، އެ ހައްޔަރު ކުރާ މީހުން ވެސް މާދަމާ ދޫކޮށް ނުލެވޭ ކަހަލަ ގޮތަކަށް އެކަންތައް ކުރުމެއް. ހަމަ މީ ކަންނޭނގެ އެންމެ ބޮޑަށް ހަމަ އިންކުއަރީ ރިޕޯޓާ އެއްވަރަށް މި ކަންތައްތަކުގެ މައުލޫމާތުތަކުގެ ކޮންމެސް ކަހަލަ އަޕްޑޭޓެއް ލިބުން ވަރަށް މުހިއްމު ކަންނޭނގެ ނޫން. އާދެ، މިހާ ހިސާބުން ހަމަ މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވެސް ގަޑި ޖެހިފަ މިއޮތީ. ޕްރޮގްރާމް ބެއްލެވުމުގަ އަޅުގަނޑުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.